Mira, buen camino. 안녕하십니까. 안녕하십니까. 오늘은 며칠 차? 오늘 4일차입니다. 오늘은 4일차입니다. 저희는 팜플로나에서 묵고 이제 오렌지 카라멜의 레이나로 갑니다. 네? 오렌지 카라멜의 레이나로 갑니다. 오렌지 카라멜의 레이나라고 합니다. 뿌에나 어쩌고 레이나 그쪽으로 가고 오늘은 24.4km 정도 됩니다. 지금 현지 시각 7시 정도 됐어요. 7시 정도? 7시 넘었어요. 저희가 원래 한 6시 10분 이렇게 출발했는데 오늘은 5시 한 50분 정도에 출발을 했거든요. 오늘은 한 20분 정도 일찍 출발했습니다. 되게 어둡네요. 아무튼 저희는 오늘도 잘 걸어보도록 하겠습니다. 다시 4일차 부엔 까미노. 보성 녹차밭 같다. 어? 보성 녹차밭. 보성 녹차밭입니다. 근데 진짜 보성 녹차밭 같아. 맛이 나네. 맛이 나. 이렇게나 많은데. 힘들다 힘들어. Buen camino. 거기다 누가 똥 쌌어? 아 진짜 똥 싸고 가버렸네. 박주현 똥 치우고 가. 아 진짜. 아우 쉣. 아 더러워. 토날 것. 오늘도 거의 동일한 복장을 하고 4일차를 걸어가고 있습니다. 아직까지 몸은 나쁘지 않아요. 컨디션도 좋고 발바닥이랑 발목이 조금 아픈 거 말고는 상태는 아주 좋습니다. 2시간 걸었고 이제 한 14km 정도 남았거든요. 12시 좀 넘어서 도착하지 않을까 싶은데 일단 오늘 일요일이어서 아침밥을 연곳이 있으면 먹어야 되는데 오늘 일요일이어서 연곳이 있을까 모르겠네요. 이래서 비상식량 같은 거를 준비해놔야 되는데 저희는 비스켓? 과자? 그런 거밖에 없어가지고 잠봉배를 만들어서 가지고 올 건 약간 후회를 합니다. 어느 정도 항상 비상식량을 준비해 놓는 것을 추천드립니다. 물론 무게 때문에 많은 것이 재일 순 없지만 Mira, buen camino. 카페 연대가 있는 것 같습니다. 준혁이가 저기 서 있는데 저기서 아침밥을 먹고 화장실을 이용하면 될 것 같은데 한번 보도록 하겠습니다. 준영아, 여기 화장실 이용할 수 있어? 아 진짜?
이렇게 물을 만들어주면 되는 거 아니야? 빵이 넣고 토마토 넣고 이거 소스도 있고 샌드위치 맛있어요? 괜찮아요? 네. 맛있어 맛있어 배고파가지고 여기서 하면 맛있는 거 같아요. 나도 라떼만 먹고 가. 이제 저 구간만 올라가면 용서의 언덕이 나옵니다. 드디어 용서의 언덕이다. 1일차의 언덕 생각하면 아무것도 아닌 것 같긴 한데 야. 여기 앞에 용서의 언덕 구간이 보입니다. 지금 어떻게 되냐면 보여드릴게요. 날씨가 조금 뽀얗고 안개가 껴가지고 이렇게 해서 구간 이렇게 지금 올라가야 합니다. 네, 다 온 것 같은데. 근데 막 엄청나게 힘든 구간은 아닌 것 같아요. 자꾸 1일차에 비교하게 되는데 1일차는 진짜 레전드였고 이 구간은 괜찮아요. 샌드위치 하나 먹고 올라왔더니 아주 좋습니다. 저기 준영이가 보이네요. 드디어 유튜브에서만 맨날 보던 그 구간이 나온다. 와, 드디어 용서의 언덕이다. 올라. 박준영씨, 용서의 언덕입니다. 힘드셨나요? 용서의 언덕이다. 드디어 용서의 언덕에 올라왔습니다. 어떤가요? 네? 그래도 이 정도의 언덕은 괜찮지 않아? 이 정도는 괜찮습니다. 용서의 언덕 이렇게. 너무 예뻐. 옳지. 올라오세요. 용서의 언덕 올라오는데 어땠어요? 힘들었어요? 1일차보다 힘들진 않았습니다. 그쵸. 지금 오시려고 하시는 분들한테 혹시 하고 싶은 말? 오시려고 하시는 분들 응. 올라오는 길에 샌드위치 하나 먹고 올라오면 든든합니다.
그쵸. 그렇게 어려운 길 아니었죠. 네네. 누구든지 어려운 올 길 수 아닙니다. 있는 길. 와. 좋습니다. 이제 우리 도착하는 목적지까지 10km 남았습니다. 부엔 까미노. 은개가 마려운 건데. 은개가 마려운 건데. 빠바바바. 도착. 뭐야? 안녕하십니까 여러분. 오늘은 5일차입니다. 저희가 오늘 별로 컨디션이 좋지 않고 저는 너무 졸리고 준영이는 어떤 개인적인 사정으로 인하여 스트레스를 많이 받고 있습니다. 그 개인적인 사정은 제가 자막으로 적도록 할게요. 저도 솔찬히 같은 가족으로서 여러 가지 심정이 드는데요. 여튼 저희 늘 하던 그게 있기 때문에 카메라를 켰고 오늘 뭐죠? 5일차인가요? 오늘은 5일차이고 푸엔타 레이나에서 오늘 에스테아까지 21km? 21.1km 정도 되거든요. 그래서 오늘도 또 영 컨디션은 별로지만 갈 건 가야 하니까 가보도록 합시다. 자, 5일차 5일차 부에 까미노. 주영이가 지금 별로 좋지 못해서 이해해주세요. 하지만 우리 서로 웃고 있다는 거 웃음을 잊지 맙시다. 화이팅! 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 바지가 마르지 않아가지고 저렇게 가방에 메고 가고 있습니다. 빨래가 말지 않으면 저렇게 가방에다가 걸고 가야 되는 게 좀 약간 모든 사람들의 공통적인 행동이랄까요? 저도 지금
양말이랑 티들이 마르지 않아가지고 주렁주렁 매달고 가고 있습니다. 후후후후후. I have a bad snoring problem. Please understand. 이게 길어? 코골이가 좀 심해요. 이해 부탁드려요. I have a bad snoring problem. 아, 짠하고 안쓰러워. 아유, 우리 남편이 죄가 아닌데. 다시 해봐. I have a bad snoring problem. Please understand. Please understand. 이해해주세요, 제발. 우리 꼬부리 친구를 이해해주십시오. 우리 꼬부리 친구도 잠 못 자고 많이 스트레스 합니다. I have bad snoring. 아, 너무 웃긴다, 너. 준비 완료. 자, 다시 가보겠습니다. 아까 저 사장님처럼 찍으면 되죠? I have a bad snoring problem. I have a bad snoring problem. 아직도 연습 중에 계십니다. Please understand. 그냥 외국인 말고 I have a bad snoring problem. Hey, I have a bad snoring problem. 그냥 반자동으로 그냥. 아, 근데 대낮에 걷는 건 좀 덥다. 이렇게 태양 끝에 근데 긴팔을 좀 입고 다녀야 돼. 타니까. 아니, 그러니까 타는 정도가 아니고 이제 화상을 입지. 아, 진짜? 근데 우리 빨래 다 말랐겠다. 10시 반인데도 이렇게 해가 뜨겁네요. 모자를 체인지 하겠습니다. 진짜 한국말 써있네.
에스테아까지 7.5km. 그럼 뭐야? 몇 시간인 거야? 2시간? 2시간 반? 2시간. 오늘은 조금 늦게 도착하겠습니다. 저희는 끝말잇기를 하면서 가보도록 할게요. 드라마 차례. 드디어 익숙한 이 구간이 나왔습니다. 멋있긴 멋있다. 아, 여기 뛰어들어가고 싶습니다. 너무 더워요. 이제 다 가서 빨리 물 먹어야겠습니다.